여러분의 건강을 책임지는 건강 튜브. 네, 반갑습니다. 저는 비타스의 노숙입니다. 한 주 동안 또 건강히 잘 지내셨죠? 자, 오늘은요, 우리 건강 튜브 불경을 넘어서 우리 대한민국의 치과 건강을 책임지는 우리 부산대학교 치과병원 주혜민 교수님 모셔보도록 하겠습니다. 반갑습니다. 안녕하십니까. 부산대학교 구강내과 주혜민입니다. 교수님, 근데 깜짝 놀랐어요. 네. 너무 저보다도 좀 더 영한 느낌이 있어서 이게 약간 교수로서는 조금 마이너스 되는 부분이 있지 않을까요? 그렇죠. 그래서 일부러 염색도 안 하고 있어요. 염색을 하면 더 젊어지시나 봐요. 예, 흰머리가 좀 보여야 그래도 나이가 좀 들어 보이니까. 또 그런 노하우가 있군요. 네. 너무 동안인 외모도 교수 생활에 조금 피해를 볼 수 있다. 네, 맞습니다. 하지만 또 이런 외모와 다르게 또 최중한 실력을 갖고 계시다고 부산대학교에서 아주 소문이 자자합니다. 감사합니다. 맡고 계신 역할이 많으시다고요. 대한측도학장애학회 이사랑 대한치과수면학회 이사 맡고 있습니다. 예? 죄송한데 치과 교수님 치고 약간 발음이 좀 안 좋으시네요. 그렇죠. 사실 긴장해가지고. 대한치과수면학회 이사랑 대한측도학장애학회 이사 맡고 있습니다. 이야, 진짜 또 이렇게 동안의 외모와 또 반대로 굉장히 또 감투를 많이 맡고 계시고, 그만큼 또 실력 있는 그런 교수님이신 것 같습니다. 그런데 저는 우리 이렇게 의사 선생님들을 뵈면요, 그분이 보이는 게 아니라 어떠한 캐릭터가 딱 보여요. 과마다. 만약에 뭐라고 해야 되나, 일반 외과 같은 경우는 김영민, 우리 장준혁 교수가 좀 보이기도 하고요. 수술을 한다 하면은 네. 그분이 막 이렇게 겹쳐 보이고, 소아과 가면 유연석, 배우 유연석 씨, 이렇게 좀 캐릭터로 많이 생각이 드는데, 근데 이게 가만히 생각을 해보니까 치과는 치과를 소재로 드라마가 영화가 제작된 적은 별로 없는 것 같아요. 그렇죠? 아니 근데 얼마 전에 제가 놀랐던 게 갯마을 차차차 보면은 거기 신민아가 치과의사로 역할로 나오는데. 보통 치과 의사 역할은 나와도 구강내과 관련 지식을 전혀 다룬 적은 없었거든요. 어머니가 이제 혀가 불난 것처럼 화끈거린다는 이제 그런 구강 자결감이라고 하는 구강내과적 지식에 대해서 한번 다룬 적이 있어요. 그래서 이 드라마 대본을 쓴 작가분이 구강내과에 대해서 조사를 하셨나? 약간 이런 생각을. 또 그렇게 생소한 질환을 많은 시청자들에게 또 알릴 수도 있고, 또 의사의 역할을 그렇게 드라마를 통해서 조금 볼 수 있는 것 같네요. 좀 많이 이렇게 치과를 소재로 한 드라마나 영화가 또 다뤄지길 바랍니다. 지금 방금 이제 소속 과를 말씀해 주셨어요. 우리가 치과도 좀 과가 다양한데 어떤 과들이 있고, 또 우리 교수님이 속해 있는 과는 어떤 과일까요? 치과도 이제 전문 분야로 총 8개에서 9개 정도의 분과가 있는데 이제 그 중에서도 환자분들이 보철과, 교정과, 치주과 정도는 소아치과 정도는 많이 아는데 구강내과는 모르는 경우가 사실 많거든요. 그러니까 구강내과는 말 그대로 구강의 내과 같은 거라서 전혀 치아를 치료하거나 이렇게 수술을 하거나 핸드피스라고 하는 치과에서 많이 윙 돌아가는 걸 잡진 않아요. 잡진 않고 거의 약간 약을 쓰고 상담을 하고 그런 것들을 다루는데 우리 입안에서 일어나는 또 다양한 그런 문제들과 함께 우리 기관 연결되어 있는 것까지 이렇게 살펴볼 수 있는 아주 중요한 그런 과인 것 같습니다. 본격적으로 좀 다뤄볼 내용이요, 수면 무호흡증이에요. 이게 상당히 무서운 질환이더라고요. 수면 무호흡증. 자다가 저희 집에도 있기 때문에 한 분 계세요. 한 분 계셔서 엄마 이렇게 하고 깨우기도 하고, 옆에 있는 사람들이 깨우기도 하고, 또 본인이 놀래서 깜짝깜짝 또 깨기도 하고. 단도직입적으로 좀 하나 여쭤볼게요. 진짜 옆에서 보면 무섭긴 한데 숨이 막혀서 혹시 진짜 사망에 이르기도 하나요? 그럴 가능성도 있죠. 정말 과거에 이제 잘 모를 때 돌연사 한다거나 갑자기 자다가 돌아가시는 분 중에 그런 수면 무호흡의 원인이 될 수도 있는 거죠. 일단 그리고 수면 무호흡이 있다는 것 자체가 이제 산소 공급이 잘 안 되다 보니까 심근경색이라든지 내분비 질환이라든지 각종 그런 전신 질환의 이제 원인이 될 수 있기 때문에 관리가 굉장히 중요하죠. 사실 또 코골이랑 이 수면 무호흡과 많이 연결이 돼 있는 것 같아요. 이 무호흡 있는 분들이 코를 많이 고시더라고요. 자꾸 집안 얘기를 하게 되는데
부모님이 따로 주무세요 언젠가부터. 예, 네. 그래서 그렇죠. 네. 예, 보통 그렇게 되는 것 같더라고요. 네, 네. 맞습니다. 그러니까 이게 코골이가 있으면 일단은 본인도 괴롭지만 같이 이제 자는 가족이나 이제 동거하는 분들이 이제 힘들기 때문에. 네. 근데 이 코골이가 보니까 코에서 나는 소리가 아니다라고 하는데 이게 어떻게 약간 잠깐만요. 이 코에 잠깐만 아니 약간 이런 건가? 뭐 네, 실제로 이게 네, 코에서 독화수 같은 건가요? 네. 네. 코에서 나는 소리라기보다는 네. 영국에나 그런 상기도 공간이 이제 좁아지면서 이제 근데 공기 저항이 생기니까 이제 파르르 떨리면서 나는 떨림 같은 진동의 소리거든요. 여기 뒤에 지금 네, 네. 이게 보시면 어디예요? 이게 이제 정상 환자인데요. 누워 있는 거죠 이렇게? 네, 지금? 옆으로 누워 있고 이제 이게 치아를 표현한 거고요. 이제 이게 코인데 정상인들은 이제 자는 동안 계속 끊임없이 호흡을 하니까 공기의 흐름이 이제 원활하게 이렇게 들어가서 아무런 소리도 안 나고 문제가 없게 되는데 수면 무호흡 환자들 같은 경우에는 이런 공기 흐름에 저항이 생겨요. 그러면 이 주변 조직들이 이제 떨리게 되거든요. 여기서 더 심해지면 폐쇄가 돼서 이제 10초 이상 정지한다든지 그런 수면 무호흡이 발생하게 됩니다. 우리 왜 현수막 같은 거 바람 엄청 세게 불 때 네. 떨리잖아요. 그렇죠. 그런 것처럼 그런 주변 조직이 이제 파르르 떨리면서 이제 그런 소리를 만드는 거죠. 이렇게 딱 봤을 때는 지금 저 부분이 혹시 살이 찐 게 아닌가 뭐 이런 네. 붓거나 살이 찐 게 아닌가라는 그런 네. 의심을 하게 되는데 네. 연관이 있을까요? 네, 연관이 있습니다. 네. 여기도 지방이 낄 수 있기 때문에 네, 살이 찌면은 수면 무호흡이 심해질 수 있습니다. 보니까는 이 수면 무호흡도 좀 종류를 좀 나눠볼 수 있다고 들었어요. 네, 네. 수면 무호흡은 크게 이제 두 가지로 나눌 수 있는데요. 이제 하나가 중추성 수면 무호흡이라고 해서 호흡을 조절하는 연수 자체에 문제가 생겨서 이제 본인 의지와 상관없이 호흡이 잘 되지 않는 네, 그건 진짜 심각한 경우고요. 대부분의 수면 무호흡은 이제 폐쇄성 수면 무호흡이라 해서 폐쇄성. 네, 아까 보셨던 사진처럼 이렇게 공간이 폐쇄가 되면서 수면 무호흡을 유발하는 걸 말합니다. 네. 방금 전에도 말씀해 주셨지만은 또 이 수면 무호흡에 위험한 분들이 좀 있다고요. 네, 최근에 급격하게 살이 쪘던 분들 같은 경우에는 살찐 거에 대한 주변 근육이나 이런 것들도 재배치가 되지 않아서 최근에 급격하게 살찌신 분들 같은 경우에는 이런 수면 무호흡이 오기가 좀 아무래도 쉽고, 그 다음에 최근에 약물 같은 거를 좀 바꿨는데 수면 무호흡이 진행됐다 이런 분들, 그리고 술을 많이 드신다. 그러면 술을 많이 드셔도 그 호흡 근육 자체가 이제 긴장이 잘 못 되고 이완이 많이 되기 때문에 수면 무호흡이 발생할 수 있습니다. 자, 여기서 또 한 번 우리가 경각심을 갖게 됩니다. 이번에는 기피코 빼리, 예, 정말. 그리고 기필코 끊는다. 예. 마음을 안 먹었나 봐요. 생각. 예. 네, 지금 입에서 잘 달라서. 말이 예, 정직하게 안 나오네요. 예. 기필코 비만과 금주 금연. 제일 다시 중요하죠. 한번 이 하반기에 다시 한번 좀 결심을 해보시는 게 어떤지 좀 권유드립니다. 우리 같이 해봐요. 예. 근데 이게 보니까는 또 진단을 내리는 과정이 사실 이게 잠잘 때 정확하게 진단을 내면 좀 잠을 자면서 검사를 해봐야 되잖아요. 네, 좀 네. 충분한 시간을 갖고 병원을 방문해야 될 것 같아요. 어떤가요? 네, 네. 보통 그런 수면 무호흡이나 코골이가 있는지 없는지는 가족분들이 대부분 알고 계시는 경우가 많은데 이제 어느 정도로 심각한지는 사실 검사해보지 않으면 모르죠. 네, 몰라서 가장 이제 좋은 방법은 병원에 와서 이런 각종 장비들을 부착하고 병원에 이제 수면실에서 자면서 그거를 모니터링 하시는 분이 계세요. 수면 기사분이 계시면서 이제 어떤 수면 장애가 있는지를 보는 게 가장 좋은데, 이게 좀 힘든 경우 같은 경우 이건 실제로 저희 병원에서 부착하는 장치의 모습인데, 환자가 오시면 이제 이거를 다 부착을 시켜서 본인 스스로 붙일 수는 없거든요. 이런 복잡한 선을 이렇게 부착을 시켜서 이제 집에 가셔서 주무시고 이제 다음날 바로 병원에 오시면 이제 이걸로 이제 분석을 하게 되죠. 이렇게 부착을 한 상태로 집에 귀가해야 돼요. 네, 그게 조금 그렇습니다. 네.
처음에 사실 진단할 때는 이 정도를 하는 게 좋고요. 잘 아는 게 중요하니까. 근데 이제 주기적으로 체크하거나 치료가 잘 되고 있는지를 확인할 때는 네. 간이 수면 검사라고 해서 보다 이제 간편하게 그냥 간단하게 본인이 집에서 그냥 부착해서 할 수 있는 기계들이 있습니다. 네. 근데 충분한 이제 수면 시간이 좀 확보가 돼야지 정확한 진단이 나오겠네요. 네네. 녹화하는 시간이 10시간 이상 되거든요. 10시간 이상 되고, 그리고 그중에서 실제로 내가 잠든 시간까지 이제 기계가 알 수 있기 때문에 어느 정도는 충분한 시간 확보되고, 처음 했을 때 뭔가 검사가 의심스럽다 그러면 이제 여러 번 반복하기도 합니다. 왜냐하면 이런 기계를 부착하고 나면은 잠을 자기가 사실 쉽지 않잖아요. 이렇게 부착하고 원래 잘 자던 사람도 못 잘 수 있으니까 몇 번 더 검사하는 경우도 있습니다. 적응할 때까지. 네. 네, 이게 좀 수고스러움이 있지만요. 병원에 방문하셔서요. 정확하게 검진 받아보시면 좋을 것 같습니다. 보니까는 이게 치료 방법도 조금 힘들어요. 우리가 뭐 TV 매체를 통해서도 연예인분들이 입에 양압기라고 하죠. 네. 약간 산소호흡기 같은 거를 좀 착용하고 잠이 든다거나 이런 식으로 좀 치료 과정을 겪는 거를 봤는데 네. 불편하다고 들었어요. TV에 양압기를 하는 모습은 여러 번 나온 적이 있거든요. 네. 나 혼자 산다나 뭐 아니면은 맛있는 녀석들 그런데 네, 배우분들이 하는 걸 이제 나온 적이 있는데 아무래도 뭔가 기계도 크고 뭔가 내가 이렇게 맡고 있다 이런 생각 때문에 불편해서 네. 여기 네. 아우 죄송해요. 현문 씨 죄송해요. 네. 승부명예로 돼 있는데 네, 이런 거를 적응하지 못하셔가지고 네, 구강 내 장치 같은 거나 조금 더 간편한 치료를 많이 이제 생각들 하시게 되죠. 이런 치료 방법도 있고 또 다양한 치료 방법이 있죠. 네, 일단 가장 기본적인 거는 이제 보존적 치료라고 해서 수면 무호흡을 일으킬 수 있는 기여 요인, 그러니까 뭐 최근에 살이 찌셨다면 살을 뺀다든지 안 먹던 약을 먹었다면 그런 약을 갖다가 바꾼다든지 아니면 술을 너무 많이 드신다 그럼 이제 술을 끊는다든지 네. 그런 보존적인 치료가 일단 가장 기본이고요. 네. 근데 여기서 좀 한 가지 궁금한 게 있는데 혹시 그 위험한 약물이 있을까요? 무호흡을 유발할 수 있는? 근육 긴장을 갖다가 완화시킬 수 있는 약이라든지 그런 것들이 네, 수면 무호흡 이렇게 또 보존적 치료가 있고요. 네. 그리고 이제 가장 대표적인 게 여기 보시는 것처럼 양압기고요. 양압기는 이제 또 요즘에는 전체를 막기보다는 코에 주로 하게 되는데 네. 코를 통해서 산소를 갖다가 인위적으로 공급을 해주는 거죠. 그러면 우리가 튜브 같은 거에 바람 넣으면은 튜브가 부풀듯이 이 공기의 흐름을 갖다가 만들어줘서 이 저항을 갖다가 해소시켜 주는 거죠. 네. 그럼 이 양압기를 달면은 누가 코에 이렇게 바람 훅 부는 느낌이 드는 건가요? 네, 맞습니다. 네. 약간 간헐적으로 바람 훅 부는 것 같은 그런 느낌이 네. 그래요? 네, 듭니다. 네, 그래서 잠이 안 올 것 같은데요. 적응하기 쉽진 않죠. 네, 근데 또 적응하시면 또 잘 하시는 분들이 많고 숨이 좀 잘 쉬어진다는 그런 장점이 있을까요? 그렇죠. 아무래도 이렇게 내가 원하지 않아도 산소를 주기적으로 공급해 주니까 숨이 잘 쉬어지고 그 다음에 또 근데 대신에 어쨌든 공기를 네. 계속 인위적으로 주입을 하니까 네. 입마름 같은 거나 이제 코가 건조해진다거나 그런 건 좀 있을 수 있죠. 네. 그리고 무엇보다도 뭐 여행을 간다든지 어디 이동을 할 때 네. 이런 아까 보셨지만 그런 장치를 네. 들고 간다는 게 쉽지 않으니까 네. 양압기는 이제 대여로 이루어지나요? 아니면 구입하시는 분들도 있긴 한데 보험 체계가 돼 있어가지고 네 양압기를 갖다가 대여하면 월에 얼마씩 이제 저렴한 가격으로 대여가 가능합니다. 네. 비용적인 걱정이 좀 있을 것 같아요. 네. 네. 지금은 어쨌든 수면에 대해서 건강보험 혜택이 좀 생각보다는 있어서 네. 양압기를 하고 진단을 받고 하는 건 비용이 그렇게 많이 생각하시는 것처럼 들지는 않고요. 네. 그리고 오히려 이런 것들을 이제 해놓으면 네. 뭐 앞으로의 그러니까 뭐 고혈압이라든지 그런 질환 관리라든지 건강에 더 좋으니까 네. 그런 장기적인 측면에서는 오히려 돈을 아끼는 거라고 저는 봅니다. 예, 이 수면 무호흡이 수면의 질을 떨어뜨리는 것뿐만이 아니라 저는 이 부분이 되게 위험한 것 같아요. 연관 질환을 굉장히 많이 유발할 수 있다는 네, 거. 네. 그렇기 때문에 꼭 치료가 필요할 것 같습니다. 구강내과에서만도 치료해 줄 수 있는 그런 방법들이 좀 있죠. 네. 네. 아까 설명을 조금 하다가 말았는데 네. 이런 치료법에는
뭐 양압기, 그다음에 구강내 장치와 같은 조금 더 보존적인 치료가 있고 장치 치료가 있고, 그다음에는 이제 뭐 수술적 치료, 뭐 인두 성형수기라든지 이런 수술적 치료법도 있는데, 구강에 들어가는 장치에 대해서는 이제 치과의사 영역이기 때문에 구강내 장치 치료를 주로 담당하고 있습니다. 구강내 장치요. 약간 생긴 새를 보니까는 약간 교정기 혹시 화면이 있을까요? 아, 이게 보니까는 약간 교정기 같기도 하고요. 네, 그렇죠. 네. 네. 지금 화면에 보시는 것들이 다양한 구강내 장치인데요. 기본적인 모양은 조금씩 달라도 기본적인 원리는 똑같습니다. 네. 우리가 아래턱이라고 하는 하악을 갖다가 앞으로 이제 전방 이동시켜 주는 건데요. 그럼 전방 이동시키면 아까 말한 혀 뒤에 후방 공간이라든지 그런 상기도 공간이 이제 넓어지면서 공기 흐름을 조금 더 원활하게 해줘서 수면 무호흡을 갖다가 개선할 수 있는 거죠. 이게 저는 개인적으로 양압기보다는 조금 좀 간편하고. 네, 그렇죠. 양압기보다는 훨씬 간편하고 좋죠. 이게 무겁진 않죠? 무겁진 않고요. 재료들이 치과 재료이기 때문에 조금 더 가볍고 무겁진 않은데, 장치 형태마다 조금씩은 차이가 있지만 어쨌든 입안에 마우스피스 같은 거를 끼니까 그것도 불편한 사람들이 있긴 하죠. 수면 자세도 굉장히 중요하다고 들었는데, 이거를 착용하고 좀 옆으로 누워서 자면은 훨씬 더 이제 기도 확보가 될 수 있을 것 같네요. 네, 맞습니다. 이런 수면 무호흡 환자들 같은 경우에는 원래 턱관절 질환 환자들은 바로 누워 자는 게 좋거든요. 바로 누워 자는 게 좋은데, 수면 무호흡 환자들은 바로 누워 잤을 때 조금 더 호흡 근육의 긴장도가 떨어져서 그 수면 무호흡을 잘 일으킬 수 있으니까 그 옆으로 자는 걸 추천드려요. 그래서 수면 무호흡 환자들은 보통 옆으로 자라고 얘기를 하는데, 이런 장치를 끼고 이제 옆으로 자게 되면 조금 더 공간을 확보해서 호흡을 갖다가 편하게 할 수 있는 거죠. 이런 장치를 모두 다 할 수 있는 건 아니에요. 그러니까 아까 말한 것처럼 턱이 아프다든지 입을 벌리고 있고 턱이 소리가 안 나는 턱이 아프다든지, 그다음에 치아가 없는 사람들, 무치아 환자나 아니면은 치주 질환이 심해서 이제 치아가 흔들리는 사람들은 이런 장치를 하기 어렵기 때문에 반드시 치과에 가셔서 치아나 턱 관절을 평가해서 괜찮은지 확인을 한 다음에 이런 장치를 하는 게 중요하죠. 저는 또 한 가지가 걱정이 되는 게 이 턱 관절, 아래턱 하악을 앞으로 좀 빼준다고 했어요. 이 교정기가. 근데 그랬을 때 혹시 이렇게 해서 아래턱이 좀 나오게 되지는 않을까. 이 교정의 원리랑은 좀 다른 건가요? 네. 이걸 착용했을 때 뭐 영구적으로 턱이 내밀어진다든지 실제로 뭐 악교정 수술을 하는 것처럼 그렇게 되지는 않고요. 근데 뭐 장기간 착용을 하게 되면 약간의 교합 변화, 그러니까 치아가 조금씩 이동하는 건 있을 수 있는데, 그런 것들은 이제 병원에 주기적으로 내원하셔가지고 검사를 통해서 조절을 하면은 충분히 막을 수 있는 부작용이라고 볼 수 있습니다. 이 구강내 장치 같은 경우에는 어떤 치료의 마지막 단계라고 볼 수 있는 건가요? 검사가 가장 우선이고요. 검사를 한 다음에 다양한 치료 선택들 사이에서 환자분한테 가장 맞춤 치료를 갖다가 먼저 하게 되는데, 보통은 이제 양압기를 먼저 하시고 양압기에 적응하지 못하시는 분들이 이런 장치를 하게 되고, 처음부터 이런 구강내 장치를 하시는 분들도 있습니다. 수면 무호흡의 지수를 갖다가 보여주는 게 있거든요. 그래서 그런 것 중에서 이제 수면 무호흡을 그 심각성을 이제 단계로 나눠요. 경도, 이제 중등도, 굉장히 심한 경우 이렇게 나누긴 하는데, 그런 경도에서 약간 중등도 정도 같은 경우에는 처음부터 구강내 장치를 하시는 경우가 또 많이 있습니다. 그러니까 보존적 치료가 좀 같이 이루어져야지 좀 최종적으로 확실한 교정이 이루어질 것 같다는 생각도 드네요. 앞에서도 말씀드렸는데, 이게 구강내 장치가 가장 좀 걱정이 되는 게 비용적인 부분이 다른 치료보다 가장 많이 들지 않을까, 이런 걱정이 좀 듭니다. 이 개인 맞춤이잖아요. 구강내 장치가 아직은 보험은 되지 않거든요. 그러니까 양압기는 지금 보험되지만 구강내 장치 자체는 지금 현재는 보험이 되지 않는데, 한번 만들어 놓으면 초기 비용은 조금 비싸게 들지만 유지하는 데 비용이 크게 들지 않고요. 그리고 또 만들어 놓으면 오래 쓸 수 있기 때문에 이제 매달 대여해서 나가는 양압기를 뭐 1년, 2년 쓰시고 마는 건 보통 아니잖아요. 그럼 이제 장기간에서 봤을 때는 크게 비용 차이가 많이 안 난다고
볼 수 있습니다. 아, 이 구강내 장치는 지금은 보험 처리는 되지 않지만은 필요하신 분들은 한번 좀 이렇게 적응해 보시는 것도 좋을 것 같다는 생각이 듭니다. 대한민국의 치과 건강을 책임지는 부산대학교 치과병원 우리 구강내과 주혜미 교수님과 함께 했는데요. 아유, 처음에 조금 긴장하신 것 같던데. 네. 지금도 긴장했습니다. 아, 정말요? 아, 좀 더 할까요? 네. 오늘 함께 해주신 소감 한 말씀 해주세요. 재밌었습니다. 아, 네, 다행이네요. 그리고 환자분들이 아닌 곳에서 이런 의학 지식을 얘기한 것 자체가 처음이라서 네. 아, 물론 뭐 학회나 이런 데서 얘기했지만 재밌었습니다. 네. 아, 이렇게 보기에는 굉장히 동안이시지만은 아주 출중한 실력과 미모를 겸비한 우리 주혜미 교수님께 구강에 대해서 궁금하신 점 있으면은 병원 방문해서 꼭 상담 받아보시면 좋을 것 같습니다. 네, 한 주 동안 또 건강하게 또 열심히 지내고 또 만나자고요. 여러분의 건강을 책임지는 건강 튜브.